สบายดีพี่น้อง วันนี้เฮาก็มาทากาวให้เบิ่ง บ่มีแนวสิให้เบิ่งพี่น้องเอ้ย แต่ละมื้อ เพื่อสิได้คลิปมาให้พี่น้องเบิ่ง คันถืกใจก็กดไลค์กดแชร์กดติดตามให้แหน่เด้อทุกคน เพื่อเป็นกำลังใจให้บ่าวสมบัติสารวัน มาเบิ่งบ่าวสมบัติมาเฮ็ดงานมื้อนี้ ก็ภาพบ่ค่อยแจ้งปานใด เบิ่งกันเลยเนาะ เฮาทาโฟมิก้าแล้ว เฮาก็มาเช็ดไม้ก่อนเนาะ แล้วเฮาก็สิทาไม้เด้บาดนี้เด้ เฮาก็ต้องทำความสะอาดบ่ให้มีขี้ฝุ่นเนาะ เฮาก็ทาไม้ เพื่อมันสิบ่เป็นตุ่มนะ ถ้าเฮาทาเลยมันสิเป็นตุ่ม มันสิขี้ร้าย เฮาบ่ทำความสะอาดก่อน เฮาก็ต้องทาสองรอบหมดได้เก่า เพื่อมันสิได้ติดแน่น คันว่าเฮาทารอบเดียวมันก็สิโพงพี่น้องเอ้ย มาแปะกันเลยพี่น้อง มาลุ้นเบิ่ง มันสิเบี้ยวบ่ มันสิเป็นจั่งใด โอ้ย ได้เรียบร้อย แล้วก็กด เอาผ้ากด กดแน่นๆ ถ้ากดบ่แน่นมันสิโพงขึ้นมาทีหลังเด้ กดให้มันแน่นๆ กดมันหลายรอบ กดเข้าไป กดจนว่ามันแน่นหั้นล่ะ ถ้ามันบ่แน่นมันสิโพงมาตามหลังเด้ ขายหน้าเด้พี่น้องเอ้ย